네, 하나님께서 오늘 우리에게 주시는 말씀을 함께 보도록 하겠습니다. 하나님의 말씀은 누가복음 12장 24절입니다. 누가복음 12장 24절 말씀 함께 하나님의 말씀을 받들어 읽겠습니다. 까마귀를 생각하라. 심지도 아니하고 거두지도 아니하며 골방도 없고 창고도 없으되 하나님이 기르시나니 너희는 새보다 얼마나 더 귀하냐. 아멘. 우리 다시 한번 읽을까요? 같이 읽습니다. 까마귀를 생각하라. 심지도 아니하고 거두지도 아니하며 골방도 없고 창고도 없으되 하나님이 기르시나니 너희는 새보다 얼마나 더 귀하냐. 아멘. 새보다 귀한 것 맞습니까? 네. 이 까마귀를 하나님께서 기르시고 공급하신다고 말씀합니다. 하나님이 나의 보호자 되시고 하나님이 내 인생의 모든 것을 책임져 주시는 공급자 되신다는 사실에 대해서 성경은 누누이 말씀하고 있는데 인간은 잘 믿질 못하는 것 같아요. 근데 오늘 이 말씀을 통해서 하나님이 정말 나를 보호하시고 나의 공급자 되신다, 내 인생을 책임져 주신다, 이 사실에 대해서 확신을 가졌으면 좋겠습니다. 이 앞부분에 보면 어떤 이야기를 하고 있냐면 예수님께서 염려 많은 사람들에 대한 이야기를 해요. 그럼 사실 인간이 수많은 염려를 합니다. 이런 거 저런 거 다 염려된다 그래요. 근데 사실 다 통틀어서 보면 거의 대부분 한 가지로 축약이 돼요. 무슨 염려예요? 돈 염려예요. 돈 염려. 먹고 사는 문제 염려예요. 근데 오늘 하나님께서는 이런 먹고 사는 문제에 대해서 염려하지 말라고 말씀하시는 거예요. 내가 너희들에게 공급해 주겠다는 것이죠. 여러분, 성령의 인도를 받아서 하나님의 자비를 우리가 구하면서 살아갈 때가 있습니다. 내가 이제 죄 가운데서 해방받고 이 눌림으로부터 벗어나기를 원하며 간절히 기도할 때가 있죠. 그런데 여전히 아무리 기도해도 내가 죄 가운데서 해방받은 느낌은 없고 자유함은 없고 오히려 마치 연자맷돌을 묶어가지고 그냥 꼭 짓누르는 같은 이런 고통 속에 아직 있는 분이 있을 수 있습니다. 그런가 하면 정말 오랫동안 하나님의 말씀을 붙잡고 기도했는데 간절하게 처절하게 부르짖으며 기도했는데 응답이 없어요. 도무지 소망의 빛이 안 보여요. 언제나 도대체 내 기도가 응답된다는 건지 믿어지지가 않아요. 그래서 막 탄식이 나옵니다. 근데 그럴 때 조심해야 돼요. 왜냐하면 마귀가 속삭이거든. 마귀가 너 기도해봤자 아무 소용없어. 네 기도 아무리 해도 결코 하나님이 들어주실 리 없어. 쓸데없는 지 그만해. 죽을 때까지 부르짖어봐라. 과연 네 기도가 응답되는지. 너 헌일하는 거야. 하나님께 대한 신뢰를 완전히 그냥 끊어버리려고 하죠. 마귀가 계속 속삭입니다. 그러나 여러분, 에스더가 왕이 부르지 않았는데도 가면서 그렇게 고백하잖아요. 내가 왕에게 나갈 것이다. 그런데 죽으면 죽으리라. 이런 각오를 가지고 나갑니다. 하나님 앞에 우리가 나갈 때도, 진정한 왕 되신 하나님 앞에 나갈 때도 내가 하나님의 말씀을 의지하고 하나님의 자비를 의지하고 하나님의 진리를 붙잡고 죽으면 죽으리라. 주님 앞에 나갈 수 있는 믿음이 우리에게 요구되는 것이죠. 여러분, 야곱이 이제 바단 아람에서 다시 고향으로 돌아가는 도중에 형이 너무 무서워 400명의 군사를 이끌고 막 온단 말이죠. 그래서 도무지 건너갈 수 없어. 야복강에, 요단강 지류거든요. 아주 작은 강입니다. 이걸 하나를 못 건너는 거예요. 두려워서. 그때 야곱이 밤중에 천사와 씨름을 하게 됩니다. 씨름하면서 어떻게 합니까? 당신이 나를 축복하지 않으면 절대로 내가 당신을 보낼 수 없다는 거예요. 날이 샜는데 나로 하여금 가게 하라 하는데 안 보내겠다는 겁니다. 이 믿음이, 이 끈질김이 우리에게 필요한 것이죠. 무엇이든 여러분 하다가 특별히 하나님의 말씀을 붙잡고 선한 뜻을 따라서 무슨 일을 하더라도 낙심할 필요가 없습니다. 낙심하지 말지니 때가 이름에 거두리라. 때가 되면 하나님이 거두게 하시는 은혜가 있을 줄 믿습니다.
오늘 본문에 보면 까마귀 이야기를 하고 있어요. 하나님께서 예수 그리스도의 말씀을 통해서 까마귀에 대해서 이야기하는데, 까마귀 그러면 여러분 마음속에 어떤 생각이 들어요? 야, 예쁘다, 사랑스럽다, 이런 생각 들어요? 금방 고개가 막 절레절레 하네요. 왠지 그냥 좀 싫고, 시커멓고 그냥 지저분하게 보이고, 그 막 시체도 막 먹고 그러잖아요. 사체 같은 거 이런 것도 먹고 그러잖아요. 아우, 지저분하잖아요. 근데 여러분, 이 까마귀가 새끼를 낳지 않습니까? 부화하죠, 부화. 새끼를 낳는 게 아니라 알을 까서 부화를 하는데, 이제 이 새끼가 털이 나서 이제 조금 날 수 있는 상황이 되면은 둥지 안에 있는 새끼를 막 밀어내버린다는 거예요. 가만히 있지 못하게 한다는 거예요. 그냥 떨어지게 둥지 밖으로 몰아낸다는 거죠. 까마귀 어미가 까마귀 새끼를 훈련시킬 때 아주 엄격하답니다. 심지어 어떤 사람은 가혹하리만치 엄격하다, 이렇게 표현합니다. 근데 이놈들이 아직 먹잇감이 뭔지도 잘 모르고 먹이를 잡아서 어떻게 잡는지도 모르잖아요. 그런데 그냥 쫓아내가지고 지들 알아서 먹고 살게 한다는 거예요. 어미새, 아비새가요 절대 먹이를 잡아주지 않는데요. 그냥 쫓아내고 너 알아서 살아라고 한다는 겁니다. 여러분, 그런데 오늘 본문 다시 읽어봅시다. 같이 읽습니다. 까마귀를 생각하라. 심지도 아니하고 거두지도 아니하며 골방도 없고 참고도 없으되 하나님이 기르시나니 너희는 새보다 얼마나 더 귀하냐. 여러분, 까마귀보다 더 귀하다는 사실에 대해서 일말의 의심도 없이 받아들이시죠? 아니에요? 그런 분 안 계실 겁니다. 이 새보다 얼마나 너희가 더 귀하냐. 시편 147편 9절에 보면 들짐승과 우는 까마귀 새끼에게 먹을 것을 누가 주신다고요? 하나님이 주신다는 거예요. 들에 수많은 짐승들이 있습니다. 그 수많은 새 중에서 하필 왜 하나님이 까마귀를 이야기하실까? 까마귀 중에서도 까마귀 새끼를 이야기합니다. 그러니까 이 어미새가 그냥 몰아내버리는 까마귀 새끼를 말하는 거예요. 그 누가 과연 먹이시느냐? 예, 하나님이 먹이신다는 거예요. 하나님이. 여러분, 까마귀는 자기가 원하는 것이 있으면 어떤 방식으로 표현하죠? 까 그럽니다. 우는 것밖에 할 수가 없어요. 이 소리밖에 못 내요. 그런데 그렇게 하면서 나 배고파, 아이고 배고파, 새끼들이 그러면 하나님이 그 소리를 들으시고 그 울음소리를 들으시고 그들에게 먹이신다는 거예요. 여러분, 그렇다면 한번 잘 생각해 보세요. 하나님의 형상을 통해서 내가 형상을 닮은 존재로 창조된 인간입니다. 게다가 우리를 얼마나 사랑하셨는지 유일하신 아들이신 예수 그리스도를 십자가에 내어주시고 그 피값을 통해서 우리를 죄와 허물, 사망 가운데서 건지셨습니다. 살리셨어요. 대속의 은혜를 베풀어 주셨습니다. 그리고 하나님의 자녀된 권세를 회복시켜 주셨어요. 그런 우리가 까마귀가 깍깍 우는 소리 들으시고 그 필요를 채워주신 하나님이시라면, 그런 은혜 속에 살아간 우리가 하나님의 자비와 긍휼을 구한다면, 예수 그리스도의 이름으로 나를 구원해 주신 그 이름으로 내가 그분의 자비와 긍휼을 구한다면, 과연 나에게 전혀 무관심한 채 아예 귀를 닫고 쓸데없는 소리 하지 말라고 그렇게 하나님이 말씀하실까? 두려움에 떨고 있는 하나님의 자녀들인 그리스도 예수의 십자가의 피로 구속받은 그 자녀들이 외칠 때 그 두려움에 나를 살려달라고 외치는 그 소리에 주님이 과연 귀를 받고 응답하지 않으실까? 그렇지 않으신다는 거예요. 이게 예수님 말씀이에요. 그럴 리가 없다는 것입니다. 너희는 새보다 얼마나 더 귀하냐라고 말씀하고 있지 않습니까? 여러분, 그러므로 여러분이 내가 얼마나 더 존귀한 존재인가를 깨달아야 돼요. 모든 피조물보다, 그 어떤 피조물보다.
새들이 다양하죠. 그리고 새들은 또 대체로 예뻐요. 아주 귀여워요. 이놈들이 근데 성경에 보면은 아니 뭘 모아 놓지도 않는데 창고가 걔네들 필요한 것을 모아서 차곡차곡 필요한 걸 저장하는 창고, 골방 이런 것도 없다는 거예요. 그런데 하나님이 먹이신다고 하지요. 그리고 말씀하시는 겁니다. 너희는 새보다 얼마나 더 귀하냐. 같이 해봅시다. 나는 새보다 무지무지 귀한 존재입니다. 나는 까마귀보다 훨씬 귀한 존재입니다. 이 단순한 주님의 말씀을 여러분 귀 기울여 들으셔야 돼요. 공중에 날아다니는 저 까마귀를 봐라. 내가 먹이지? 너희는 얼마나 이 새들보다 더 귀하냐. 그렇습니다, 여러분. 그냥 아주 작은 미물, 그리고 죽으면 그냥 그것으로 끝이에요. 이 까마귀는. 새들은 그냥 죽으면 끝입니다. 우리는 영원히 사는 존재입니다. 하나님 형상으로 창조되었기 때문에. 여러분, 그런 이 새들, 특별히 오늘 본문에서 말하고 있는 까마귀가 여러분 그냥 단순하게 울어제끼기만 해요. 깍깍깍. 막 시끄럽게 울 때는 깍깍깍깍깍 막 그러면 뭐 고성으로 올라갈 때도 있어요. 이놈들이 때를 지어도 다니잖아요. 엄청나게 울어댑니다. 그런데 그 울음소리, 아주 단순한 울음소리를 들으시고 하나님이 들어주신다니까요. 뭐가 필요한지 듣고 응답하신단 말씀이죠. 하나님의 형상을 소유한 여러분의 기도를 왜 그런데 들어주지 않겠습니까? 여러분이 뭐가 필요한지 왜 모르시겠습니까? 예수님이 이 말씀을 하시기 전 앞부분에 보면은 염려하는 사람들에 대해서 쭉 언급하거든요. 그러면서 이런 표현 써요. 참새 5마리가 2아사리온에 팔린다는 거예요. 실제로 이 시대에 참새가 시장에서 유통될 때 한 아사리온이면 2마리가 판매됐습니다. 2아사리온에 5마리를 산다는 이야기는 그냥 너무 이게 흔한 것이기 때문에 시장에 가면 여러분 그 아줌마들이 아이고 이건 덤이에요 하고 주잖아요. 그런 것처럼 이 참새가 2아사리온 주면 하나 덤으로 주는 거예요. 그렇게 흔해 빠진 참새입니다. 그런데 하나님 그 이 참새도 절대로 잊어버린 일이 없다는 거예요. 참새 한 마리도 다 기억하고 있다는 겁니다. 심지어 어떤 표현을 하고 계시냐면 참새 한 마리가 죽는 것도 하나님이 허락하시 없이면 죽을 수가 없다는 거예요. 포수가 산탄총을 막 날려서 죽이는 것 같은데 뭐 어린 아이들이 이 참새 잡는 도구를 만들어 탁 잡아당겨서 옛날 막 잡아가지고 먹는 것 같은데 지붕을 막 돌아다니면서 겨울철에 밤중에 이 지붕 뒤져가지고 참새 끄집어내서 잡아먹는 것 같은데 이 모든 걸 다 하나님이 허락하지 않으면 그들의 생명이 끊어지는 일이 없다는 겁니다. 너희가 새보다 얼마나 더 귀하냐. 그렇습니다, 여러분. 우리가 그렇게 존귀한 존재라는 사실을 주님이 부각시키고 있는 거예요. 심지어 우리 머리카락 하나까지도 다 세신바 되셨다고 말씀합니다. 이거 제가 말씀드린 적 있죠. 머리카락 세셨다는 것은 우리 보통 18만 개 정도 그 이상 좀 된다고 그러는데 흑발인 사람들이 이 머리카락이 내 것이 몇 개인지 아신다는 의미를 뛰어넘어서 오늘 또 제가 머리를 감으면서 머리카락이 좀 빠져나왔어요. 근데 예를 들어 제 머리카락이 18만 개 있다 쳐봅시다. 근데 내가 오늘 감은 머리카락이 1957번째 머리카락이 빠졌어. 그러면 이 1957번째 머리카락을 세신바 되셨다는 거예요. 그 넘버링을 매겨가지고 다 알고 계신다는 겁니다. 나는 모르는데 주님은 내 머리카락 하나하나 넘버링이 매겨져서 몇 번째 머리카락이 빠져나가고 나는지 이걸 다 알고 계신 분이라는 거예요. 그런 하나님이 어떻게 새보다 훨씬 더 존귀한 자신의 아들을 십자가에 내어주고 산 이 백성들을 위해서 아무런 관심을 두지 않고 너희들 그렇게 살다 죽어라 이렇게 하겠냐는 거예요. 너희 염려 속에 빠져 죽어라 이렇게 하겠냐는 겁니다.
아무런 염려를 하지 말라는 건 이야기하고 있어요. 무엇으로 말할지도 염려하지 말고 무엇을 먹을까도 염려하지 말라는 거예요. 22절에 보면 내가 너희에게 이르노니, 여러분 지난주에 우리가 기도가 응답될 것에 대한 확실한 보장이 있다고 그랬죠. 왜냐하면 내가 너희에게 말하노니 그랬어요. 내가 너희에게 이르노니. 그러니까 이 말의 권세, 여러분 행정복지센터 가가지고 구급 공무원이 말하는 힘과 거기 행정복지센터장, 옛날에 동장이라는데 지금 뭐라고 하는지 제가 잘 모르겠어요. 동장이 말하는 그 권세와 여러분 인천시장이 말하는 권세와 대통령이 말하는 권세요. 그 말의 권세가 어디에 더 무게중심이 있습니까? 너무 뻔한 이야기 아니겠습니까? 그런데 우주 만물을 창조하신 창조주인 주님이 말씀하시는 거예요. 내가 너에게 말하노니 구하라 주실 것이요, 찾으라 찾을 것이요, 문을 두드리라 열릴 것이니라 말씀하고 있거든요. 그렇기 때문에 우리가 주님 앞에 부르짖어 간구하는 것들은 반드시 받을 수밖에 없다는 사실이에요. 그런데 그 하나님이 오늘 말씀하고 있는 거예요. 내가 너에게 이르노니, 이것도 주님의 말씀이에요. 내가 너에게 이르노니, 아주 권세 있는 말씀입니다. 뭐라고 말씀하시느냐? 너희 목숨을 위하여 무엇을 먹을까? 몸을 위하여 무엇을 입을까? 염려하지 말라. 목숨이 음식보다 중하고 몸이 의복보다 중하니라. 그런 다음에 까마귀 이야기 꺼내는 겁니다. 까마귀 이야기. 이 까마귀는 심지도 않고 거두지도 않고 창고도 없고 골방도 없는데 내가 먹인다, 내가 기른다. 하물며 이 모든 새보다 얼마나 더 귀한 존재인데 너희들을 먹이지 않겠냐? 너희들을 기르지 않겠냐? 라고 하는 주님의 말씀인 것이죠. 그렇습니다, 여러분. 양식을 모아서 부지런히 뭔가 자기의 미래를 위해서 준비 안 해도 새들이 다 먹고 살아요. 염려 없이 까마귀가 다 먹고 삽니다. 그런데 하나님의 자녀인 우리를 훨씬 더 각별하게 관심을 가지시고 사랑을 쏟으면서 필요한 것들을 공급해 주지 않겠습니까, 여러분? 여러분이라면 까마귀를 기른다 쳐봐. 까마귀에게 잘해주겠어? 여러분 자녀들에게 잘해주겠어? 말도 안 되는 이야기 있잖아요, 그렇죠? 질문 자체가 너무 어리석은 질문이죠. 우문이죠, 우문. 하나님이 지금 그렇게 말씀하고 계시는 거예요. 너희는 이 새들보다 얼마나 더 귀하냐. 염려하는 것은 사실 죄입니다, 죄. 하나님이 염려하지 말라 그랬어요. 그럼 우리 염려 안 하면 되는 거예요. 혹시 아이들이 먹고 살 염려를 하면 진짜 굉장히 지혜로운 아이, 아주 슬기로운 아이가 아닙니다. 염려드는 아이입니다. 걱정스러운 아이예요. 먹고 살 염려를 단 한 번도 하는 일이 없습니다, 애들은. 왜? 엄마 아빠를 믿기 때문에 그런 겁니다. 예수님 말씀하셨잖아요. 너희가 악할지라도 자식에게 좋은 것을 줄 알거든. 하물며 하늘에 계신 너희 아버지께서 너희에게 좋은 것을 주시지 않겠느냐. 그 하늘 아버지가 지금 말씀하고 있는 겁니다. 여러분, 우리는 이 세상을 보면서 이 자연 세계를 쭉 살펴보게 될 때 많은 그 하나님의 다양한 섭리들을 발견하게 돼요. 개미를 여러분 유심히 지켜본 적 있습니까? 개미들이 얼마나 부지런한지 가만히 있질 않죠? 부지런히 왔다 갔다 합니다. 그냥 왔다 갔다 하는 것만 아니에요. 그들이 먹이를 이렇게 발견하면 먹이를 가지고 자기 집으로 가지고 가요. 근데 이놈이 혼자 끙끙거리고 못 가잖아요. 그럼 어떻게 해요? 다른 놈들이 와가지고 도와줘서 같이 움직여가지고 그 개미 집으로 가져갑니다. 부지런히 가져갑니다. 그걸 보면서 개미를 통해 배우죠. 하나님의 섭리를 배우는 거예요. 근데 여러분, 더 놀라운 하나님의 섭리를 배우는 것이 뭐가 있느냐? 까마귀를 보면 까마귀를. 이 까마귀는 심지도 않고 거두지도 않고, 아니 그런 거 잊어버려. 생각 아예 안 하고 살아요. 개미처럼. 그리고 잊어버렸는지 안 하는지 몰라. 하지만 놀랍게도 이것들도 하나님이 기르신다는 거예요. 할렐루야, 할렐루야. 그러므로 여러분,
이 불결한 새, 지저분한 새 한 마리도 하나님께서 이처럼 책임지시고 공급하시고 기르신다면 나는 어떨까라고 하는 것이죠. 근데 많은 사람들이 이런 생각해요. 나는 죄가 많아서, 나는 불결하고 진짜 더러워서, 나는 추한 존재라 하나님은 나를 완전히 외면하실 거야. 그렇지 않습니다, 여러분. 세상의 사람들에게도, 악인들에게도 지난주에 살펴봤던 것처럼 해와 비를 주신다니까요. 구하면 주신단 말이에요. 하물며 여러분, 예수 그리스도의 보혈로 정결함을 받아서 무가치한 존재가 아닌 이제는 진짜 하나님께 보배로운 존재가 됐어요. 내 목숨 하나가 예수님 목숨하고 똑같아요. 얼마나 하나님께는 내가 존귀한 존재인지 모른다는 이야기입니다. 나의 모든 더러움이 완전히 제거됐습니다. 무엇으로요? 예수님의 보혈로. 그 보혈의 은혜로 인하여서 그렇게 구속받은 우리가 비록 지금도 여전히 죄 가운데 허덕이고 있다 할지라도 이 문제를 가지고 주님 앞에 나가면, 우리가 부르짖으면 하늘에 상달된다는 이야기입니다. 새들보다 너희를 얼마나 더 아끼겠느냐는 이야기예요. 여러분, 왜 우리의 기도가, 우리의 상황이 하나님이 책임질 수밖에 없는가? 우리는 이 새들보다 훨씬 차원 높게 하나님께 부르짖어요. 다시 말씀드립니다. 새들이 부르짖는 것보다 인간이 하나님 앞에 부르짖는 것은 차원이 달라. 차원이. 새들은요 아주 단순하게 부르짖습니다. 오늘 까마귀를 예를 들었으니까 깍깍깍깍 이거밖에 못한다니까. 근데 이 소리도 들으시고 응답하셔요. 본능적인 소리 하나밖에 할 수 없는데 이거 하나 해도 모든 것을 주님이 다 알아들으시고 그에게 필요한 것들을 공급하시더라. 근데 여러분 생각해봐요. 인간이 얼마나 합리적입니까? 인간이 얼마나 의미를 알고 기도합니까? 그래서 누가복음 18장 13절에 보면 죄인된 세리가 기도합니다. 뭐라고 기도하느냐? 나를 불쌍히 여겨달라는 거예요. 왜? 죄인이기 때문에. 이게 합리적이잖아요. 그리고 여기는 의미가 있습니다. 내가 죄인인데 나를 불쌍히 여기면 내가 이 죄 가운데서 벗어날 수 있다는 고백을 하고 있는 것입니다. 여러분 깍깍 소리와 이 소리, 어떤 소리를 여러분 하나님이 더 잘 들으실까요? 그러니까 이 새 한 마리의 본능적인 울음소리에도 응답하신다면 우리의 분명한 약속의 말씀을 붙잡고 진리 안에서 구하는 하나님의 자녀들의 음성을 왜 그분이 외면하시겠는가라고 하는 말씀입니다. 뭐가 뭔지 잘 명확하지가 않아요. 불분명하게 깍깍 소리만 외쳐도 주님이 다 알아들으신다니까. 그리고 주님이 알아서 해결해 주셔요. 근데 우리는 성경 말씀을 붙잡고 이 진리의 기초에서 합리적으로 주님 앞에 구하는 거예요. 그리고 내가 그렇게 구할 수밖에 없는 이유를 이야기하는 거예요. 나는 죄인입니다. 나를 불쌍히 여겨주세요 하는 것처럼. 그런데 여러분 이런 기도를 왜 안 들어주시겠다는 이야기죠. 하나님의 자녀인 여러분이 하나님 앞에서 여러분의 입장을 충분히 말씀드릴 수 있어요. 내가 이런 상태에 빠져 있습니다. 나에게는 이런 문제가 있습니다. 나는 이런 욕구가 있습니다. 여러분의 입술을 가지고 하나님 앞에 나가서 말씀드릴 수 있다는 이야기입니다. 마치 까마귀가 깍깍 울어대는 것처럼 아주 단순해요. 여러분 그럼에도 불구하고 낙심되십니까? 절망스럽습니까? 문제 속에서 영원히 헤어나지 못할 것 같은 두려움이 있습니까? 하나님의 말씀을 믿고 주님께 나아가서 구해 보십시오. 하나님이 정말 그렇게 말씀하신 대로 이루어 주시는지 그렇지 않은지 하나님을 시험해 보세요. 하나님은 구하라 그랬어요. 찾으라 그랬어요. 문을 두드리라 그랬습니다. 하나님은 이 까마귀 새보다 너희가 얼마나 더 존귀한 존재인지 모르는데 너희들이 뭘 염려하느냐 말씀하셨습니다. 그러므로 여러분이 하나님 앞에 나가십시오. 여러분 에스더서 잠시 살펴봤지만 그 상황은 이렇습니다. 하만이라고 하는 사람이 모르드게가 그 앞에 엎드려 절을 하지 않으니까 이게 단단히 화가 났어요. 그래서 모르드게를 죽이려고
계획하다가 가만히 보니 모르드게가 유대인이야, 유대인. 그래서 아이놈만 죽이면 성이 안 찰 것 같아요. 그래서 유대인 전체를 말살시킬 계획을 세우지 않습니까? 왕에게 가서 이야기는 왕이 이거 먹혀 들어가. 왜? 뇌물을 받았거든, 뇌물을. 그래서 허가를 해줍니다. 그래서 이제는 조금만 지나면 이 유대인이 다 죽게 생겼어. 그때 모르드게가 에스더에게 가가지고 너 왕 앞에 나가라. 가서 이 상황을 말씀드려라 그러죠. 그러나 그 당시 왕이 부르지 않는데 나가면 누구든지 죽습니다. 혹시라도 반역을 일으킬까 봐 죽여버리는 거죠. 근데 이 지금 부름을 못 받았어요, 에스더가 한동안. 그러나 금식하고 그렇게 고백하는 거예요. 내가 왕에게 나아가리라. 그리고 뭐라고 덧붙입니까? 내가 죽으면 죽으리이다. 죽을 각오를 하고 왕 앞에 나갑니다. 여러분, 죽을 각오를 하고라도 왕이신, 진짜 왕이신 하나님 앞에 나가서 여러분이 필요한 것들을 구해 보십시오. 하나님이 듣지 않으실 리가 없습니다. 여러분, 이 야곱, 아직도 자기 안에서 자기가 죽지 못해서 해결되지 못한 문제로 인해서 여전히 자기 생각에 사로잡혔던 야곱. 그러나 이 야곱의 기도를 하나님께서 결국 들어주시지 않습니까? 당신이 나를 축복하지 않으면 나는 절대로 가게 할 수 없습니다 라고 붙잡았을 때 그 요청을 받아들이시단 말이에요. 그리고 뭐라고 오히려 그를 축복하십니까? 너는 이제 더 이상 야곱이라고 내가 부르지 않을게. 이스라엘이라 하리라 그랬어요. 하나님과 겨루어 이겼다라고 하는 엄청난 이름을 주십니다. 내가 완전히 나는 나의 힘으로 살 수 없는 존재입니다. 하나님을 철저히 의지합니다. 이 믿음 가지고 나아갔을 때, 주님께 절대적 의존하는 상태로 나아갔을 때 하나님은 네가 나와 싸워서 나와 씨름해서 이겼다라고 표현하세요. 오늘 여러분, 이 하나님이 내가 믿는 하나님이라는 사실입니다. 여러분, 배고픈 까마귀 새끼는 언제까지 울어 제낄까요? 입에 먹을 것이 들어올 때까지 울어 제끼겠죠. 애들이 배가 고프면 엄마가 젖을 줄 때까지 계속 울잖아요. 여러분, 그러면 하나님의 자녀인 우리가 하나님의 자비가 필요하다면 언제까지 하나님 앞에 부르짖으면 될까요? 근데 그분의 자비가 나에게 임할 때까지 부르짖으면 되는 거예요. 구하면 되는 거예요. 믿습니까? 그렇습니다, 여러분. 주님이 나에게 말씀하셨고 주님께서 약속하셨어요. 내가 너에게 이루노니, 절대자이신 그분이, 천지를 창조하신 그분이, 지금도 이 세상을 유지하고 지탱하시고 보존하시고 경영하시는 그분이 말씀하셨단 말이에요. 동장이 말한 게 아니에요. 이 나라의 대통령 정도가 말한 게 아닙니다. 모든 권세를 세우기도 하시고 폐하기도 하시는 그분이 말씀하신 겁니다. 마태복음 11장 12절에 보면 천국은 세례 요한의 때로부터 침노를 당한다 그랬습니다. 같이 한번 읽어볼까요? 세례 요한의 때부터 지금까지 천국은 침노를 당하나니 침노한 자는 빼앗느니라. 여러분, 천국은 부족함이 없는 곳입니다. 모든 것이 다 구비되어 있습니다. 근데 이 천국은 침노를 당한다는 거예요. 침노하는 자가 빼앗는다라는 표현을 쓰고 있습니다. 내가 천국을 침노하면 나에게 필요한 것들을 내가 공급받는다는 말씀이죠. 부족함이 없게 되는 거예요. 하나님의 평강이 임하는 것입니다. 하나님의 은혜로 내 필요한 것들이 채워지는 것입니다. 천국은 세례 요한의 때부터 지금까지 침노를 당한다. 침노. 침노하세요. 침노. 말씀을 믿고 침노하는 거예요. 제가 이 말씀을 전하다가 최주수 목사님 통해서 여러분이 들은 이야기이긴 합니다만 다시 이렇게 떠오르더라고요. 한참 백신을 안 맞으면 참 문제가 되는 시기가 있었잖아요. 우리 아이들이 다 백신을 안 맞았거든요. 근데 이제 제일 먼저 그 문제가 된 게 아들이었습니다. 둘째. 직장에 취업을 해야 되는데
백신 접종했다는 증명서가 있어야 입사 지원서를 낼 수가 있어요. 지원 자체가 안 되는 거예요. 입사가. 가고 싶은 데는 있는데. 그래서 이제 어떻게 하면 좋냐고. 그래서 제가 뭐 백신 맞으나 안 맞으나 그게 뭐 큰 문제겠냐 사실. 저는 이제 그렇게 하면서 맞고 지원해도 상관은 없겠지 이런 입장이었어요. 근데 최 목사님 아주 단호하게 안 된다 그러셨죠. 예. 근데 어쨌든 뭐 입사하게 되어서 다니게 되었습니다. 두 번째 이제 유빈이가 문제가 됐습니다. 4학년 2학기 마지막 학기를 하게 되는데 수강 신청이 딱 홀드돼 버린 거예요. 아예 수강 신청을 못하게 막아놨어요. 이유인 즉슨 백신 접종 증명이 있어야 된다는 거죠. 뭐 안타까워서 답답하니까 힘드니까 어떡하냐고 막 그러는 거죠. 저는 또 비슷하게 아이고 맞아도 되고 안 맞아도 되고 큰 문제 안 될 것 같은데 이제라도 그냥 맞고 하면 안 될까? 최 목사님 단호하게 안 된다고 그럽니다. 하나밖에 없는 목숨을 실험할 이유가 있냐? 졸업 안 하면 되지. 근데 여러분 놀랍게도 마지막 진짜 이제는 더 이상 물러설 곳이 없는 그 순간 그냥 백신 접종 받았다는 증명에 대한 서류는 없어요. 나머지 서류는 다 준비됐는데 그 준비된 서류만 가지고 가서 줄을 서서 또다시 한번 이렇게 밀어 넣어보는 거예요. 근데 그날도 밀어넣는데 계속 거절당했죠. 리젝 그랬어요. 계속 거절당하다 그날도 이제 다시 서류를 들고 서 있는데 기도해달라고 이제 진짜 이번에 안 되면 이제는 수강 신청 못하고 졸업 못할 것 같다고 서 있는데 이분이 중간에 일어난 거죠. 우리 딸 딱 차례가 되었을 때 자기 자녀 픽업하러 간다고 내가 저쪽 센터에 연락해 줄 테니까 그 사무실로 가라고. 아마 은행이었을 거예요. 은행에서 했을 거예요. 근데 아마 차 타고 20분인가 이렇게 15분인가 20분인가 가야 되는 거리가 떨어지는 곳이었어요. 아니 그놈들 제 속에서 그래. 아니 그놈들 그냥 찍어주고 가지. 아니 그 실컷 기다리게 만들어 놓고 아니 애 뭐 픽업하러 간다고 그냥 가버려? 에이 그랬는데요. 이분이 이제 자기가 전화를 해주겠다고 그랬거든요. 그쪽에 가서 또 줄을 서는 거예요. 아마 3군데가 이렇게 줄이 있었다고 하더라고요. 근데 이제 줄을 서서 기다리는데 자기 차례가 됐어. 그래서 어떻게 왔냐 그러니까 이만저만 이래서 거기서 갈아서 왔다 그러니까 그렇잖아요. 전화 받았다. 하필이면 이 3사람 중에 그분인 거예요. 그분. 그리고 그 이야기 듣자마자 서류를 주니까 서류 볼 생각도 않고 도장을 다 찍어준 거죠. 네. 너무 유비니까 깜짝 놀래가지고 뒤돌아보면서 이게 무슨 일이야 뭐 너무 도무지 믿어지지 않는 일이 벌어진 거죠. 그래서 수강 신청을 하게 되었고 졸업을 하게 됐습니다. 이제 큰딸 문제가 생겼습니다. 어떻게 해요? 저 한국에 나가면 못 들어가는데 백신 문제예요. 일단 들어와라. 뭐 기도하고 그 맡기자. 어차피 엄마는 허락 안 할 텐데. 아니 이제 급하니까 한별이가 그런 거예요. 지금이라도 맞아서 1차 접종 증명 가지고 나갈까요? 이런 거예요. 이제 한별은 급하죠. 결혼하고 못 들어가면 이제 신랑하고 떨어져 살아야 되니 이거 기가 막힐 노릇이죠. 직장도 못 다니고 복잡한 문제가 벌어지는 거예요. 그러니까 지금이라도 맞을까요? 그러는 거예요. 그냥 나오라고. 일단 그냥 나오라고. 기도하자고. 그때 정말 놀랍게 5월 13일 날 결혼했는데 12일 날 이 법이 바뀌어가지고 백신 안 맞아도 들어갈 수 있는 허가가 내려진 거예요. 할렐루야. 그럼 그냥 매달리고 믿고 의지하는 겁니다. 지름 10cm 되는 물혹이 난소 안에 2개나 있었는데 이것도 그냥 선포하는 거예요. 이 혹은 줄어들고 사라질지어다. 그리고 어느 날 한참 지나고 나서 이 지름 10cm 되는 혹 2개가 사라진 거예요. 그냥 아예 흔적 없이. 여러분 그러니까 오늘 하나님의 말씀을 우리가 의지해야 돼요. 천국은
침노를 당한다 그랬습니다. 침노하는 자는 빼앗느니라. 할렐루야. 여러분이 모든 것이 구비된 그 천국을 침노하실 수 있기를 바랍니다. 까마귀 위에 깍깍 소리도 주님이 들으십니다. 응답하십니다. 기르십니다. 먹이십니다. 보호하십니다. 하물며 너희가 새보다 얼마나 더 귀한 존재인데 내가 너희들을 기르지 않겠느냐? 너희들을 먹이지 않겠느냐? 보호하지 않겠느냐? 말씀하고 있는 겁니다. 여러분, 그런데요, 한 가지 놀라운 사실은 까마귀에게 너 앞으로 뭐가 필요하면 울어라, 그럼 내가 책임질게, 이런 말씀 한마디도 없어요. 그럼에도 불구하고 여러분, 까마귀가 울면 하나님이 보호하시고 공급하시고 책임지신다니까요. 그런데 우리는 어때요? 하나님이 약속해 주셨거든요. 너는 내게 부르짖으라. 내가 내게 응답받고 내가 알지 못하는 크고 은밀한 일을 내게 보이리라. 시편 50편 15절은 뭘 말합니까? 환난 날에 나를 찾으라는 겁니다. 환난 날에 나를 부르라. 내가 너를 건지리니 네가 나를 영광롭게 할 것이다. 그러니까 응답해서 영광을 받으신 분이 누구라는 겁니까? 하나님이라는 거예요. 하나님은 자신의 영광을 위해서 내 기도에 응답하신다는 겁니다. 나를 위해서보다 1차적으로. 그래서 시편 23편에도 보면은 그분이 자기의 이름을 위해서 우리로 하여금 필요한 모든 것들을 책임지고 공급하신다는 말씀을 하고 있는 거예요. 내가 대단한 존재이기 이전 그분의 이름을 위해서, 그분의 영광을 위해서 이처럼 일하시는 분이 하나님이시라는 사실을 기억하시기 바랍니다. 사도행전 2장 21절 같이 읽습니다. 누구든지 주의 이름을 부르는 자는 구원을 받으리라 하였느니라. 아멘. 누구든지입니다. 누구든지. 예수 그리스도 안에 들어와 있는 어떤 사람이든지 주의 이름으로 구하면 구원을 받게 해주시겠다고 약속하셨어요. 주의 이름을 부르라. 그리하면 구원을 얻으리라. 이 구원, 소조라고 하는 단어는 영원한 생명을 우리에게 약속해 주실 뿐만 아니라 우리가 이 땅을 살아가면서 우리 힘으로 해결할 수 있는 문제를 만날 때마다 우리가 구하면 구원의 역사가 일어난다는 거예요. 할렐루야. 내가 해결할 수 없는 문제가 해결되도록 도와준다는 약속인 것입니다. 주의 이름으로 그분의 도움을 구할 수 있기를 바랍니다. 혹시 까마귀보다 내가 못한 존재라고 생각하시는 분은 안 계실 줄 믿습니다. 까마귀의 울음소리를 더 관심을 가지시고 귀를 기울이실까요? 하나님의 자녀된 우리의 울부짖는 소리, 합당하고 말씀을 붙잡고 의미 있게 구하는 우리의 소리에 귀를 더 기울이실까요? 여러분의 판단의 몫입니다. 천국은 지금도 침노를 당하고 있습니다.